بسم الله، الحمد لله، والصلاة والسلام على رسول الله. ލޮބުވެތި އެންމެ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން ޚިދްމަތް ޖަމިއްޔާގެ ފަރާތުން ރޮހިންގާގެ އަނދާފައިވާ މިސްކިތް އަލުން ބިނާކުރުމަށްޓަކާ ފެށޭ މަސައްކަތުގެ ތެރެއިން މިހާރު ބަނގްލަދޭޝަށް އައިސް މިކޮޅުން މިވަނީ ކޮކްސް ބާޒާރުގެ ތެރެއަށް އާދެވިފަ. އާދެ، މިއަދުގެ ހެނދުނު 9 ޖަހާލާއިރު ކޮކްސް ބާޒާރަށް އައިސް އަދި މި އަޅުގަނޑުމެން މިހާރު މިވަނީ ހަމަ ސީދާ ރޮހިންގާ މުސްލިމުން ތިބޭ ސަރަހައްދަށް ދާން ދަތުރު ފަށައިގެން ކުރިއަށް މިހާރު އަޅުގަނޑުމެން މިދަނީ. އެހެންވީމަ ގާތްގަނޑަކަށް ގަބޫލު މިކުރެވެނީ ދޮޅު ގަޑިއެއްހާއިރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ސީދާ މިސްކިތް ބިނާކުރަމުންދާ ސަރަހައްދުން ބައްދަލުކޮށްލެވޭނެ ކަމަށް. އެހެންވީމަ ހަމަ ތި ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަޅުގަނޑުމެންގެ މި މަސައްކަތް ކުރިއަށް ދާ ގޮތުގެ އަޕްޑޭޓެއް ދިނުމަށްޓަކާ މި ބައްދަލުކޮށްލެވީ. ހަމަ އަދި އެއްފަހަރު ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ފަރާތުން ލިބޭ އެއްބާރުލުމަށް އަޅުގަނޑުމެންގެ ޚިދްމަތް ޖަމިއްޔާގެ ފަރާތުން ހަމަ ވަރަށް ޝުކުރު ދަންނަވަން. وآخر دعوانا الحمد لله رب العالمين. والسلام عليكم.